हरे कृष्ण। ओम नमो भगवते वासुदेवाय। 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 नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवीं सरस्वतीं व्यासं जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। भागवत सेवया। भगवती उत्तम श्लोके भक्तिर्भवति नैष्टिकी। भगवती श्लोके भक्तिर्भवति नैष्टिकी। हरे कृष्ण। హరే కృష్ణ అందరికీ. సో ఈరోజు నిత్యం భాగవత సేవయ అనేటువంటి ఈ కార్యక్రమానికి మీ అందరికీ కూడా ఇస్కాన్ మంగళూరు శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం, సుస్వాగతం. సో ఈ నిత్యం భాగవత సేవయ ఎవ్రీడే శ్రీమద్ భాగవతం అనేటువంటి ఈ క్లాసుల్లో మనము శ్రీమద్ భాగవతము 4వ స్కందము గౌణ సృష్టి అందులోని 7వ అధ్యాయమైనటువంటి దక్షిణి చేత ఆ యజ్ఞ నిర్వహణము అనేటువంటిది ఈ అధ్యాయము. ద సాక్రిఫైస్ పర్ఫార్మ్డ్ బై దక్ష. ఇందులో ఈ అధ్యాయంలోని 8 మరియు 9వ శ్లోకాలను ఈరోజు మనము ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క భావము మరియు భాష్యాల ద్వారా ఈ శ్లోకాలను అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. హరే కృష్ణ ప్రభు. స్క్రీన్ ఉంది కదా? వచ్చింది ప్రభుజీ. హరే కృష్ణ. సో శ్రీమద్ భాగవతము 4వ స్కందము 7వ అధ్యాయము 8వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. విదాయకాస్నేన చ తత్ విదాయకాస్నేన చ తద్ విదాయకాస్నేన చ తద్ విధాయకాస్నేన చ తద్ యదాహ భగవాన్ భవః
यदाह भगवान् भवः यदा भगवान् भवः यदाह भगवान् भवः यदा भगवान् सन्ददुःखस्य कायेन सन्ददुःखस्य कायेन सन्ददुःखस्य कायेन सन्ददुःखस्य कायेन सन्ददुःखस्य कायेन सन्ददुःखस्य कायेन सवनीय पशो शिरः सवनीय सवनीय पशो शिरः सवनीय पशो सवनीय पशो शिरः सवनीय पशो हरे कृष्ण विधायकास्नेन च तद्यादाह भगवान् भवः विधाय विधायकास्नेन च तद्यदाह भगवान् भवः विधायकास्नेय च सन्ददुःखस्य कायेन सवनीय पशो शिरः सन्ददुःखस्य कायेन सन्ददुःखस्य कायेन सवनीय पशो शिरः सन्ददुःखस्य कायेन हरे कृष्ण विधायकास्नेन च तद्यदाह भगवान् भवः सन्ददुःखस्य कायेन सवनीय पशो शिरः हरे कृष्ण चामुंडेश्वरी माता जी सरला देवी माता जी हरे कृष्ण प्रभु विधायकास्येन च तद्यदाह भगवान् भवः सन्धदुःखस्य कायेन सपनीय पशो शिरः। हरे कृष्ण प्रभु। हरे हरे कृष्ण प्रभुजी विधायकास्नेन च तद्यदाह भगवान् भवः सन्ददुःखस्य कायेन नव सवनीय पशो शिरः। हरे कृष्ण प्रभुजी धन्यवाद। हरे कृष्ण शोभारानी माता जी हरे चंद्रावती कृष्ण प्रभु जी विधायकास्नेन च तद्यदाह भगवान् भवः सन्ददुःखस्य कायेन सवनीय पशो शिरः। हरे कृष्ण प्रभु जी हरे कृष्ण चंद्रावती माता जी हरे कृष्ण प्रभुजी प्रणामालु विधायकार्ष्णेन च तद्यदाह भगवान् भवः सन्ददुःखस्य कायेन सवनीय पशो शिरः। हरे कृष्ण प्रभुजी हरे कृष्ण रामकृष्ण प्रभु हरे कृष्ण प्रभु विधायकार्ष्ण्येन च तत् यदाह भगवान् भवः सन्ददुःखस्य कायेन सवनीयश पशोशिरः। हरे कृष्ण హరే కృష్ణ నెక్స్ట్ శ్లోకానికి ఇంత ముందు చదవని వాళ్ళు చాలా మంది ఉన్నారు చదవని వాళ్ళు హ్యాండ్స్ రేజ్ చేయండి
నెక్స్ట్ శ్లోకానికి. హరే కృష్ణ. సో ఈ శ్లోకం యొక్క పదాల అర్థాలను మరియు భావాన్ని చూద్దాము. హరే కృష్ణ. విదాయ విధాయ నిర్వహించి నిర్వహించి కార్స్నేన కార్స్నేన సమస్తమును సమస్తమును చ కూడా కూడా తత్ తత్ ఆ యత్ యత్ ఏదైతే ఏదైతే ఆహ ఆహా చెప్పెనో చెప్పెను భగవాన్ భవః పరమశివుడు పరమశివుడు సందదుః సందర్భుడు సంధించిరి అస్య దక్షుని దక్షిణి కాయేన కాయేన మొండెముతో మొండెముతో సవనీయ తవనీయ యజ్ఞము నిమత్తమై ఉన్న యజ్ఞము నిమిత్తమై ఉన్న పశోహో పశువు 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 శిరః శిరమును. శిరము హరే కృష్ణ. భావము బై శ్రీల ప్రభుపాదుల వారు. శివుని ఆదేశానుసారము సమస్తమును నిర్వహించిన సమస్తమును నిర్వహించిన పిమ్మట దక్షుని మొండెమునకు దక్షిణి మొండెమునకు యజ్ఞ పశువు శిరమును సంధించిరి. సంధించిరి. హరే కృష్ణ. భాష్యం. శివునికి కోపము రాకుండునట్లుగా దేవతలు ఋషులు ఈసారి జాగ్రత్త పడిరి. కనుకనే అతడు చెప్పినదల్లా నిర్వహింపబడెను. దక్షుని మొండెమునకు పశు శిరమును అంటే మేక ముఖమును జోడింపబడినని ఇచ్చట ప్రత్యేకముగా తెలుపబడినది. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 7వ అధ్యాయము 9వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. సందీయమానే శిరసి సందీయమానే శిరసి సందీయమానే శిరసి దక్షో రుద్రాభివీక్షితః దక్షో రుద్రాభివీక్షితః దక్షో రుద్రాభివీక్షితః సద్య సుప్త ఇవోతస్థౌ సద్య సుప్త ఇవోతస్థౌ సద్య సుప్త ఇవోతస్థౌ దదృశే చాగ్రతో మృడం దదృశే చాగ్రతో మృడం దదృశే చాగ్రతో మృడం హరే కృష్ణ.
संदीयमाने शिरसि दक्षो रुद्राभिवीक्षितः सन्धीयमाने शिरसि विवीक्षितः संदीयमाने शिरसि दक्षो रुद्राभिवीक्षितः सन्धीयमाने शिरसि रुद्राभिवीक्षितः सद्य सुप्त इवोतस्तौ ददृशे चाग्रतो मृडम् सद्य सुप्त इवोतस्तौ ददृशे चाग्रतो मृडम् हरे कृष्ण संदीयमाने शिरसि दक्षो रुद्राभिवीक्षितः सद्य सुप्त इवोतस्तौ ददृशे चाग्रतो मृडम् सन्धीयमाने शिरसि दक्षो ददृशे चाग्रतो मृडम्। हरे कृष्ण नागरत्न माता जी प्रकाश प्रभु। हरे कृष्ण प्रभु जी, धन्यवाद प्रणाम प्रभु जी। संधेयमाने शिरसि दक्षो रुद्राभिवीक्षितः सज्जः सुप्त इवोतस्तौ ददृशे जाग्रतो मृडम्। ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. हरे कृष्ण प्रभु जी प्रणामालु। संधीयमाने शिरसि दक्षो रुद्राभिवीक्षितः सद्य सुप्त इवोतस्थौ ददृशे जाग्रतो मृडम्। जाग्रतो मृडम्। हरे वसुंधरा माता जी, वसंत भाई माता जी। हरे कृष्ण प्रभुजी, प्रणामाल प्रभुजी। संधीयमाने शिरसि दक्षो रुद्राभिवीक्षितः सद्यः सुप्त इवोतस्थौ ददृशे चाग्रतो मृडम्। हरे कृष्ण। हरे कृष्ण प्रभु जी प्रणामालु। संदीयमाने शिरसि दक्षो रुद्राभिवीक्षितः सद्य सुप्ता इवोतस्थौ ददृशे चाग्रतो मृडम्। हरे कृष्ण प्रभु जी। हरे कृष्ण माता जी। विशालवती माता जी, वैएस लक्ष्मी माता जी। हरे कृष्ण प्रभु जी। संदीयमाने शिरसि दक्षो रुद्राभिवीक्षितः सज्जः सुप्त इवोतस्थौ ददृशे जाग्रतो मृडम्। हरे कृष्ण प्रभु जी, धन्यवाद। प्रणामाल प्रभुजी। हरे कृष्ण। संधीयमाने शिरसि दक्षो रुद्राभिवीक्षितः सद्यः सुप्त इवोतस्थौ ददृशे चाग्रतो मृडम्। हरे कृष्ण प्रभुजी। हरे कृष्ण भारती गंगुला बाल सरस्वती माता जी। हरे कृष्ण। हरे कृष्ण प्रभु जी। संदीयमाने शिरसि दक्षो रुद्राभिवीक्षितः सन्ध्यः सुप्त इवोतस्थौ तदृशे चाग्रतो मृडम्। हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु जी प्रणामालु। संधीयमाने शिरसि दक्षो रुद्राभिषतः सद्यः सुप्ता इवोतस्थौ ददृशे जाग्रतं मृडम्। धन्यवाद प्रभु जी। हरे कृष्ण नीलिमा मोहन माता जी। हरे कृष्ण। नलिनी मोहन माता। यस प्रभु। संधीयमाने शिरसि दक्षो रुद्राभिवीक्षितः सद्यः सुप्त इवोतस्थौ ददृशे चाग्रतो मृडम्। हरे कृष्ण प्रभु जी। हरे कृष्ण लक्ष्मी वेंकट माता। हरे कृष्ण प्रभु जी।
सन्धीयमाने शिरसि दक्षो रुद्राभिवीक्षितः सद्यः सुप्त इवोतस्थौ ददृशे जाग्रतो मृडम्। हरे कृष्ण प्रभु जी। राजेश्वरी माता जी हरे कृष्ण प्रभु जी। प्रणाम प्रभु जी। सन्धीयमाने शिरसि दक्षो रुद्राभिवीक्षितः सद्यः सुप्तो इव तस्थौ ददृशे जाग्रतो मृडम्। हरे कृष्ण। హరే కృష్ణ. ధన్యవాదాలు అందరికీ. హరే కృష్ణ. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు మరియు భావాన్ని చూద్దాము, అలాగే భాష్యం కూడాను. హరే కృష్ణ. సంధీయమానే సంధించగా శిరసి శిరమును దక్షః దక్ష ప్రజాపతి రుద్ర అభివీక్షితః శివునిచే వీక్షింపబడి సద్యః వెంటనే సుప్తే నిద్రించువాడు ఇవ వలే ఉత్తస్థౌ మేల్గాంచినట్లు దదృశే గాంచెను కూడా అగ్రతః యదుట మృడం శివుని. హరే కృష్ణ. భావము బై శ్రీల ప్రభుపాదుల వారు. శ్రీల ప్రభుపాదికి జై. పశు శిరమును దక్షుని మొండెమునకు సంధించినప్పుడు శీఘ్రమే అతడు చైతన్యమును పొందెను. అంతటా నిద్ర నుండి మేల్గాంచినట్లుగా లేచి ఆ ప్రజాపతి ఎదుటనున్న శివుని గాంచెను. హరే కృష్ణ. శ్రీదీప మాతాజీ వీలవుతుందా లేదా రామకృష్ణ ప్రభు చదువు? హరే కృష్ణ. శ్రీదీప మాతాజీ వీలవుతుందా మాతాజీ? నేను చదువుతాను. భాష్యము బై శ్రీల ప్రభుపాద్ కి జై. దక్షుడు గాఢ నిద్ర నుండి మేల్కాంచినట్లు లేచినని ఇచ్చట ఉపమానము ఓసగబడినది. ఇదియే సుప్త ఇవోతస్థౌ అనబడును. దీని భావమేమనగా, నిద్ర నుండి మేల్కాంచిన పిమ్మట మనుజుడు తాను చేయవలసిన కార్యములన్నింటినీ వెంటనే గుర్తుకు తెచ్చుకొనును. శిరచ్ఛేదముచే దక్షుడు చంపబడి ఆ శిరము భస్మము కావింపబడెను. అతని మొండెము నిర్జీవముగా పడియుండెను. కాని మేకశిరమును అతని మొండెమునకు జోడించినంతనే శివుని కరుణ వలన అతడు తిరిగి చైతన్యమును పొందెను. అనగా చైతన్యము కూడా వ్యక్తిగతమే అని ఇది సూచించున్నది. మేకశిరమును పొందినప్పుడు నిజమునకు దక్షుడు వేరొక దేహమును పొందినట్లే అయినది. కాని చైతన్యము వ్యక్తిగతము కనుక అతని దేహ పరిస్థితి మారినను చైతన్యము మాత్రము మార్పురహితముగా నుండెను. అనగా చైతన్యమునకు దేహముతో ఎట్టి సంబంధము లేదు. చైతన్యము ఆత్మను గూడి చరించునట్టిది. దీనికి సంబంధించిన చారిత్రక సంఘటనలు ఎన్నియో కలవు. భరత మహారాజు వృత్తాంతము అటువంటిదే. భరతుడు రాజుదేహమును త్యజించిన పిమ్మట జింకదేహమును పొందినను పూర్వ చైతన్యమునే కలిగి ఉండెను. పూర్వము తాను రాజైనప్పటికీ మరణ సమయమున జింకను గూర్చిన ఆలోచన ఎందే మగ్నుడైన కారణమున జింకదేహమును ఇప్పుడు పొందవలసి వచ్చినని అతడు ఎరిగి ఉండెను. అనగా జింకదేహమును పొందినప్పటికీ అతని చైతన్యము రాజుదేహమునందరి చైతన్యముతో సమానముగా నుండెను.
మనుషుని చిత్తము కృష్ణ భక్తి మయమైనచో తదుపరి జన్మమున ఒకవేళ అన్యమగు దేహము లభించినను అతడు గొప్ప కృష్ణ భక్తుడగుట నిస్సందేహమైన విషయము. ఇదియే భగవానుడు కావించినట్టి చక్కని ఏర్పాటు. ధన్యవాదాలు. హరే కృష్ణ. హరే కృష్ణ ప్రభు, ధన్యవాదాలు. హరే కృష్ణ. సో ఇవి శ్రీల ప్రభుపాదుల వారి యొక్క భావములు మరియు భాష్యాలు ఈ 2 శ్లోకాలకు ఇవ్వబడినటువంటివి. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం. శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే జయపతాక స్వామినితి నామిని. నమాచార్య పాదాయ నితాయ కృపా ప్రదాయిని గౌర కథాదామదాయ నగర గ్రామ తారిణి. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామిని. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. జయ నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. హే కృష్ణ కరుణా సింధో దీన బంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో మనము శ్రీమద్ భాగవతము 4వ స్కందంలోని 7వ అధ్యాయమైనటువంటి దక్షునిచే యజ్ఞ నిర్వహణము అనేటువంటి అధ్యాయం చూస్తూ ఉన్నటువంటిది. సో ఈ క్రమంలో ఆ మైత్రేయ ముని విదురుడితో చెప్తూ ఉన్నటువంటి విషయాలను మనము చూస్తూ ఉన్నటువంటిది. సో పూర్వపు అధ్యాయంలో ఆ బ్రహ్మదేవుడు శివుణ్ణి ప్రసన్నుని చేయటము, ఆ విధంగా బ్రహ్మదేవుడు ఇతర దేవతల యొక్క ప్రార్థనలకు ప్రసన్నుడైనటువంటి శివుడు బ్రహ్మదేవుడితో చెప్తాడు, దేవతలు కావించినటువంటి అపరాధాలన్నీ నేను పట్టించుకోవడం లేదు, సో వారి అపరాధాలను నేను తీవ్రంగా భావించటం లేదు, కానీ వారికి విధించినటువంటి శిక్ష వారిని సరిదిద్దడానికే అని చెప్పడము. మరి బ్రహ్మ అడుగుతాడు కదా,
దక్షుడిని బతికించు, తర్వాత మిగిలిన వాళ్ళకన్నీ యథావిధిగా వాళ్ళకి ఇవ్వమంటే అక్కడ చెప్తాడు దక్షుడి యొక్క శిరము భస్మం అయిపోయింది కాబట్టి అతడికి మేక శిరము ఇవ్వబడుతుంది. అలాగే ఇతర వాళ్ళు వారికి సంబంధించినటువంటి భాగాలను కొన్ని పరిస్థితుల ద్వారా పొందుతారు అంటూ ఆయన చెప్పినటువంటి విషయాలను మనము చూసినటువంటిది. సో ఇక ఆ మైత్రేయుడు చెప్తూ ఉంటాడు ఇంకా విదురుడితో, ఆ విధంగా మరి పరమశ్రేష్ఠుడైనటువంటి శివుడు పలికినటువంటి పలుకులను ఆలకించిన వారందరూ కూడా సంతుష్టులై మరి ఇక ఆ భృగువు చేత శివుడిని ఆ యజ్ఞస్థలానికి ఆహ్వానించబడి వారందరూ కలిసి ఆ యజ్ఞస్థలికి వెళ్ళినటువంటి విషయాలను మనము ఇప్పటి వరకు ఈ అధ్యాయంలో చూసినటువంటిది. సో ఆ విధంగా మరి యజ్ఞస్థలికి చేరుకున్న పిదప ఈసారి చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు, అక్కడ అంతకుముందు శివునికి అపరాధం జరిగింది కనుక కొంచెం ఆయనకి ప్రాధాన్యత ఇచ్చినట్లుగాను ఇచ్చేసి ఆయన ఆదేశానుసారము జరుగుతూ ఉన్నట్లుగా మనకి ఇక్కడ తెలుస్తూ ఉన్నటువంటిది. సో అందుకే 8వ శ్లోకంలో మైత్రేయుడు ఈ విధంగా చెప్తున్నారు, విదాయ కాత్స్నేన చ తద్ యదాహ భగవాన్ భవః. సో ఆ పరమశివుడు యొక్క ఆదేశ అనుసారము ఆ విదాయ కాత్స్యేన అక్కడ ఆ ఉన్నటువంటి వాటన్నిటినీ కూడా యథావిధిగా సమకూర్చి తదుపరి ఆ దక్షుని మొండానికి అక్కడ యజ్ఞం కోసం ఇక్కడ చెప్పబడుతుంది, కస్య కాయేన సవనీయ పశో శిరః. సో కస్య కాయేన అంటే దక్షుని యొక్క మొండెం ఏదైతే అక్కడ పడి ఉన్నదో ఆ యజ్ఞ స్థలిలో, ఎందుకంటే ఆ వీరభద్రుడు దక్షుడి యొక్క ఆ తలని మొండెంని వేరు చేసిన తర్వాత తలని తీసుకువెళ్ళి ఆ యజ్ఞ దాంట్లో పడేస్తాడు, అది భస్మం అయిపోయింది కనుక శివుడు అంతకు ముందు కూడా చెప్పినది దానికి మరి ఆయనకి యథావిధిగా ఇవ్వడం కుదరదు కనుక ఆ మేక శిరాన్ని ఇస్తుంది. దానికి కారణం కూడా అంతకుముందు అతనికి ఇవ్వబడినటువంటి శాపము కనిపిస్తూ ఉన్నటువంటిది. అయితే ఇక్కడ కశ్యకాయేన అంటే దక్షిణి యొక్క మొండెముకి సవనీయ పశో శిరః. సవనీయ అంటే యజ్ఞ నిమిత్తమై, ఎందుకంటే యజ్ఞం నిర్వహించిన తర్వాత ఆ యజ్ఞ ఫలితాలను పరీక్షించుకోవడానికి కొన్ని పశువులను అక్కడ ఉంచుతారు, యజ్ఞాల్లో సమర్పించేటువంటి విధంగా చేసేటువంటి. తద్వారా వాటికి ఏమవుతుందంటే ఆ మధుసలి అయినటువంటి పూర్వపు ఆ దేహం వదిలేసి నెక్స్ట్ ఉన్నతమైనటువంటి దేహాన్ని అవి పొందుతాయి అని చెప్తూ ఉంటుంటారు. సో మరి ఇక్కడ ఆ పశువుకి కూడా నెక్స్ట్ అది ఇక్కడ మరి అది వేరే దేహాన్ని ఆత్మ వేరే వెళ్తుంది, కానీ దాని యొక్క శిరం మాత్రం తీసుకొని ఈ దక్షుడికి మొండానికి దాన్ని సంధించడం జరిగిన సంగతి చెప్తున్నారు. సో శివుని ఆదేశానుసారము సమస్తము నిర్వహించిన పిమ్మట, అంటే అదంతా కూడా సరి చేసుకొని పిమ్మట దక్షుని మొండెమునకు యజ్ఞ పశువు శిరమును సంధించిరి అనేటువంటిది ఇక్కడ చెప్పబడుతుంది. సో శ్రీల ప్రభుపాదుల వారు వివరణలో చెప్తూ ఉన్నటువంటిది ఏంటంటే, ఈసారి ఇక్కడ యజ్ఞము నిర్వహిస్తూ ఉన్నటువంటిది శివుడు చెప్తూ ఉన్నట్లుగా వాళ్ళు చేస్తూ ఉన్నారు. ఎందుకంటే శివునికి కోపం రాకుండా ఉండునట్లుగా, ఎందుకంటే అతనికి అంతకుముందు భాగం ఇవ్వకుండా అతన్ని అవమానపరిచి జరిపినటువంటి యజ్ఞము. అదొకటే కాకుండా అక్కడ సతీదేవి దేహాన్ని త్యజించిన విషయాన్ని విన్నటువంటి ఆ శివుడు రుద్రుడై తన జటుల నుండి ఒక వీరభద్రుడి అంటే బాగా ఉద్రేక స్వభావాన్ని కలిగినటువంటి
వీరభద్రుని సృష్టించి ఆ యజ్ఞాన్ని ధ్వంసం చేసినటువంటి పరిస్థితి. సో కనుకనే ఇప్పుడు మరి శివుడు మేక శరీరాన్ని దక్షుడికి పెడదాము అంటే మేక శిరమును దక్షుడికి పెడదాము అంటే అలాగే పెట్టేసి ఆయన చెప్పినట్లుగానే నిర్వహిస్తూ దక్షుని యొక్క మొండానికి ఆ యజ్ఞ పశువు ఏదైతే ఉందో ఆ పశు శిరమును మేక ముఖము అని చెప్తున్నారు, కొన్ని చోట్ల గొర్రె కూడా వస్తుంది. సరే, మేక ముఖాన్ని రెండు కూడా ఒకే జాతికి చెందినవి కనుక ఆ మేక ముఖంను జోడింపబడి అనేటువంటి విషయాన్ని ఇక్కడ ఈ శ్లోకంలో తెలిసినటువంటి. సో ఆ విధంగా మరి మేక ముఖము దక్షుడి యొక్క కాయము అంటే ముండానికి సంధించిన పిమ్మట ఇంకా జరిగినటువంటి విషయాన్ని చెప్తూ ఉన్నారు మైత్రేయ ముని. సందీయమానే శిరసి దక్షో రుద్రాభివీక్షితః సద్య సుప్త ఇవోత్తస్థౌ దదృశే చాగ్రతో మృడం. సందీయమానే శిరసి. సో ఎప్పుడైతే ఆ దక్షుడి యొక్క కాయము అంటే ఆ ముండెమునకు ఆ యజ్ఞ పశువు యొక్క శిరమును సంధించగానే దక్షో రుద్రాభివీక్షితః, ఆ దక్ష ప్రజాపతి అక్కడ ఎదురుగా ఉన్నటువంటి రుద్ర అభివీక్షతః శివుణ్ణి చూశాడట. సో వెంటనే ఎప్పుడైతే అతనికి చైతన్యం పొంది వెంటనే ఇక ఎలా ఆయన లేచినటువంటి విషయాన్ని చెప్తూ ఉన్నారు. సద్య సుప్త ఇవోత్తస్థౌ. సద్య అంటే వెంటనే, అంటే ఆ ముండముకు మేక శిరమును సంధించిన వెంటనే. సుప్త ఇవోత్తస్థౌ. సుప్త అంటే నిద్రావస్థ కదా, సుప్తావస్థలో ఉండడము అంటే సుప్తే నిద్రించిన వాడు. ఎలాగైతే మనం నిద్రపోయి రాత్రిపూట నిద్రపోయి ఎర్లీ మార్నింగ్ లేవగానే మనం కొన్ని చూస్తూ ఉంటుంటాం కదా. సో అలాగే ఇక్కడ దక్షుడట ఆ ముండానికి ఆ పశు శిరమును సంధించినప్పుడు వెంటనే అతడు తన యొక్క చైతన్యాన్ని పొందాడట. అంటే తిరిగి అతను తన యొక్క చైతన్యం ఇక్కడ ఆ దేహంలోనికి వచ్చినట్లుగా చెప్పబడుతూ ఉన్నట్టు. సో ఎలా ఉన్నాడట అతడు? ఆ చైతన్యాన్ని పొందిన వెంటనే ఎప్పుడైతే ఆ మేక శిరాన్ని ఆ ముండానికి దక్షిణ యొక్క ముండెమునకు సంధించడం జరిగిందో అతడు తన యొక్క చైతన్యాన్ని పొంది నిద్ర నుండి మేల్కాంచినట్లుగా లేచి మరి ఆ ప్రజాపతి దక్షుడి ఎదురుగా ఉన్నటువంటి శివుడిని చూశాడు అని చెప్తున్నారు. ఎందుకంటే అంతకుముందు ఆ యజ్ఞస్థలంలోకి శివుడు లేడు కదా, శివుడు ఆహ్వానించబడలేదు. సో కాబట్టి అక్కడ కొత్తగా వచ్చినటువంటి పరిస్థితి సాధారణంగా అంతే ఉంటుంది. మనం లేవగానే ఎవ్రీడే మనకి ఉన్నటువంటి పాత విషయాల్లో ఏదైనా కొత్తగా వింతగా జరిగితే దాని గురించి మనకు ఆలోచన వస్తూ ఉంటుంది. సో ఇక్కడ కూడా ఆ దక్షుడు నిద్ర లేవగానే అంటే నిద్ర లేచి వాడి మాదిరిగా లేచి తన ఎదురుగా ఉన్నటువంటి శివుడిని చూశాడు అని చెప్తూ ఉన్నటువంటిది. ఇక దీనికి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం మనం చూసినట్లయితే ఆయన ఈ విధంగా మనకి వివరిస్తూ ఉన్నాడు. దక్షుడు గాఢ నిద్ర నుండి మేల్గాంచినట్లుగా లేచనని ఇక్కడ ఉపమానము వసగబడినది. ఎందుకంటే సద్య సుప్త ఇవ ఉత్తస్థౌ అని చెప్పబడినటువంటి సుప్తే ఇవ అంటే నిద్రించువాడు వలే. ఆ నిద్రించినటువంటి వాడు ఉత్తస్థౌ మేల్కొన్నట్లుగా, నిద్రలో ఉన్నటువంటి వాడు మేల్కొన్నట్లుగా ఆ దక్షుడు
లేచినట్లుగా ఈ శ్లోకంలో చెప్పబడినది. అదే ఆ శ్లోకంలో ఇవ్వబడినటువంటి సుప్త ఇవ ఉత్తస్థౌ అనేటువంటి పదం. అంటే దీని భావము ఇక్కడ దక్షుడు నిద్ర నుండి మేల్కాంచిన పిమ్మట, సో సాధారణంగా మనము రాత్రి సమయంలో నిద్రపోయి మనిషి ఎలాగైతే తాను నిద్రపోయి మేలుగాంచిన పిమ్మట తదుపరి రోజుకి సంబంధించినటువంటి కార్యాలన్నింటినీ కూడా వెంటనే గుర్తు తెచ్చుకుంటారు కదా. మరి ఇక్కడ అదే చెప్తున్నారు. సుప్త ఇవోత్తస్థౌ అంటే సాధారణంగా మనం ప్రతిరోజు కూడా ఈ దేహం అచేతనమైనటువంటి స్థితిలోకి పడిపోతూ ఉండేటువంటిగా చెప్పొచ్చు మనం చేసేటువంటి స్థితి. కనుకనే ఏవేవో కళలు కానీ ఏవేవి వస్తూ ఉంటాయి, స్వప్నాలు వచ్చేసి ఎటేటో వెళ్ళిపోయినట్లు ఎక్కడెక్కడికో ఆత్మ వెళ్ళిపోయి ఉండవచ్చు. సో ఆ విధంగా మరి ఇక్కడ ఇవ్వబడినటువంటిది కూడా నిద్ర నుంచి మేల్గాంచిన పిమ్మట మనిషి తాను చేయవలసినటువంటి కార్యాలను ఏ విధంగా గుర్తు చేసుకుంటున్నాడో, మరి ఇక్కడ దక్షుడు కూడా చిరచ్ఛేదము కావించబడి ఆ శిరము భస్మము కావించబడినా కూడా అతని మొండెము నిర్జీవంగా పడి ఉండెను. కానీ ఎప్పుడైతే ఆ నిర్జీవంగా పడి ఉన్న ఆ మొండెముకు మేక శిరమును జోడించిన వెంటనే అతడు తన యొక్క చైతన్యాన్ని తిరిగి పొందాడు అని చెప్తున్నాను. ఎలాగైతే మనం నిద్రావస్థలో ఉండి మేలుగాంచగానే మన యొక్క పరిస్థితులను గురించి మనం చేసుకుంటామో, ఇక్కడ దక్షుడు కూడా ఆ విధంగానే పొందాడు. సో దీన్ని బట్టి శ్రీల ప్రభుపాదుల వారు మనకి ఇస్తున్నటువంటి భావం ఏంటంటే, చైతన్యం కూడా వ్యక్తిగతమయ్యే అని ఇక్కడ సూచించబడుతూ ఉన్నది. అంటే మనకి ఆత్మ అనేటువంటిది ఈ దేహం మాత్రమే నశించిపోయేటువంటిది, ఆత్మ ఎప్పటికీ కూడా శాశ్వతంగానే ఉండేటువంటిది. సో కనుక జీవుడి యొక్క చైతన్యము అనేటువంటిది ఏదైతే ఉందో అది వ్యక్తిగతమే అని దీని ద్వారా తెలుస్తూ ఉన్నటువంటిది. సో అంటే దీని అర్థం ఇక్కడ ఏం చెప్తున్నారంటే, శ్రీల ప్రభుపాదుల వారు ఆ దక్షుడి యొక్క చైతన్యం ఏదైతే ఉందో అది మేక శరీరం శిరమును పొందిన తదుపరి, అంటే దేహం మాత్రము పాతదే అయినప్పటికీ కూడా ఆ మేక శిరమును పొందినప్పుడు నిజానికి దక్షుడు వేరొక దేహమును పొందినట్లే అవుతూ ఉన్నది. కానీ ఈ చైతన్యం ఏదైతే ఉందో అది వ్యక్తిగతమైనది, శాశ్వతమైనది, సనాతనమైనది, దివ్యమైనది. కనుక ఎలాగైతే భగవద్గీతలో ఈ దేహం నశించినా కానీ ఆత్మ నశించదు, అది ఒక దేహము నుండి ఇంకొక దేహానికి, అంటే ఏ భావనలతో ఉంటే ఆ భావనలకు అనుకూలమైనటువంటి ఇంద్రియాల ద్వారా అది పొందుతూ ఉండేటువంటి చెప్పబడుతుంది. సో మరి ఈ చైతన్యము వ్యక్తిగతము కనుక ఆయన యొక్క దేహ పరిస్థితి మారిన చైతన్యము మాత్రము మార్పు రహితంగా ఉన్నది. సో అదే మనకు భగవద్గీతలో చెప్పబడుతుంది, ఈ దేహం నశించినా ఆత్మ నశించదు. నశించేటువంటిది ఈ దేహం మాత్రమే, కానీ ఆత్మ అన్నది ఎప్పటికీ శాశ్వతంగా ఉండేటువంటిది అంటూ అర్జునుడికి 2వ అధ్యాయంలో ఆత్మతత్వాన్ని, ఆత్మానుభూతి మార్గాన్ని ఆయన బోధించినటువంటి విషయం చూస్తాం. సో ఇక్కడ అదే చెప్పబడుతుంది, చైతన్యం వ్యక్తిగతము అని చెప్తున్నారు.
దేహ పరిస్థితి మారినా కూడా చైతన్యము మాత్రము మార్పు రహితంగానే ఉంటుంది. కనుకనే దక్షుడు ఇప్పుడు తిరిగి ఒకవేళ కొత్త దేహంగా భావించినప్పటికీ మేక శిరమును కలిగిన ఈ దేహం అంతా కొత్తదే అయినప్పుడు భావించినా కూడా అతడు తన యొక్క పూర్వపు వాసనలను, తన యొక్క చైతన్యము మాత్రము మార్పు రహితంగా ఉన్నది. సో దీని ద్వారా మనం చెప్తున్నటువంటి చైతన్యమునకు దేహమునకు ఎట్టి సంబంధము లేదు, ఒక దేహ తొడుగు లాంటిది మాత్రమే అని చెప్తుంది. ఈ చైతన్యం అనేటువంటిది ఆత్మతో కూడి చరించుచున్నటువంటిది చైతన్యము. సో కనుకనే దీనికి సంబంధించినటువంటి చారిత్రకమైనటువంటి సంఘటనలు ఎన్నో ఉన్నటువంటి విషయాల్లో, అందులో మనకి శ్రీల ప్రభుపాదుల వారు భరత మహారాజు వృత్తాంతం కూడా అటువంటిదే అంటూ చెప్పబడుతున్నటువంటిది. అలాగే విఘ్నేశ్వరుడు కూడా ఇవ్వబడినటువంటి దేహం. మరి భరత మహారాజు ఈ భూమండలాన్ని అనేక వేల సంవత్సరాలు పరిపాలించి, ఎంతో దక్షతతో పరిపాలించి, ప్రజలందరినీ కూడా చక్కగా భక్తియుతమైనటువంటి సేవలో ఉంటూ, తదుపరి ఆయన ఇక ఆ రాజ్య సంపదలను, సుఖాన్ని, బంధువులను, భార్య పిల్లలను అందరినీ వదిలేసి వానప్రస్థం వెళ్తారు. వెళ్ళి చాలా చక్కగా అభ్యాసం చేస్తూ ఉంటుంటాడు. కానీ ఒక సమయంలో ఆయన ఆవాసం ఉంటూ ఉన్నటువంటి ఆ ప్రదేశంలో ఆయన నదీ ఒడ్డున కూర్చొని ఉన్నటువంటి సమయంలో నిండు గర్భవతిగా ఉన్నటువంటి ఒక జింక నీళ్లు తాగడానికి అక్కడికి రావడము, అదే సమయంలో సింహ గర్జన విని పిరికిదైనటువంటి ఆ జింక భయపడి ముందుకు దూకి పారిపోవడానికి ప్రయత్నం చేస్తుంది. అలా దూకినటువంటి సందర్భంలో కడుపులో ఉన్నటువంటి ఆ పిల్ల బయటపడుతుంది. అది గమనించకుండా అది అవతల పరిగెడుతూ ఆయాసపడుతూ అవతల ఒడ్డుకి వెళ్ళి చనిపోతుంది ఆయాసంతో, ఆ ఈదుకుంటూ అవతలకు వెళ్ళేసి. సో ఆ చిన్న పిల్లని తను తెచ్చుకొని తనతో పాటు పెంచుకుంటూ ఆయన ఇక కాలస ప్రభావం ఉంటుంది కదా, కాలోస్మి చెప్తుంటారు భగవంతుడు. ఆ కాల ప్రభావం ఎవరిని ఆపదు. సో ఈ దేహం నశించి క్షీణించిపోయేటువంటి సందర్భంలో ఆయన యొక్క చైతన్యం, అయ్యో నేను వెళ్తున్నాను కదా, నా జింక ఏమవుతుంది, దీన్ని తదుపరి ఇన్ని రోజులు నాతో కలిసి ఉంది కదా, దాన్ని ఎవరు చూస్తారు ఏంటి, తల్లి కూడా లేదు కదా అనుకుంటూ ఆలోచిస్తూ ఉంటే దేహాన్ని వదిలేయడం వల్ల తదుపరి అంటే మరణ సమయంలో ఏ భావాలతో మనం ఉంటే ఆ భావాలకు అనుకూలమైనటువంటి దేహాలనే పొందుతూ ఉంటుంది. సో మరి ఆయన భరత మహారాజు ఆ జింక శరీరాన్ని పొందుతారు. కానీ ఆయనకు చైతన్యం మాత్రము మహారాజుగా తను భక్తియుత సేవలో నెలకొన్నటువంటి ఆ చైతన్యమే ఉంటుంది జింక దేహాన్ని పొందినప్పటికీ కూడా, పూర్వపు చైతన్యమే. అలాగే ఇప్పుడు మనం చూస్తూ ఉంటాం చాలా మంది కొన్ని చిన్నపిల్లలుగా ఉండి గతాలకు సంబంధించిన విషయాలు చెప్తుండే ఎన్నో ఉదాహరణలుగా చూస్తూ ఉంటుంటాం అప్పుడప్పుడు. సో అలా పూర్వ చైతన్యాన్ని కలిగి ఉన్నప్పుడు, తాను రాజైనప్పుడు ఏ సమయం ఏదైతే ఉందో ఆ భావాలను అతడు కలిగి ఉండి తాను యొక్క స్థితికి పశ్చాత్తాపడుతూ క్రమక్రమంగా ఆ జింక వెండుటాకులు తినటం, తర్వాత నీళ్లు మాత్రమే తాగటం, తర్వాత గాలి వదిలేసి చివరికి అతడు తదుపరి జడభరతుడుగా వచ్చేసి ఇంకా ఏ విధమైనటువంటి ఆకర్షణలకు లోను కావద్దు అనుకుంటూ ఉండి తదుపరి ముక్తిని పొందినటువంటి స్థితి చూస్తూ ఉంటుంది. సో ఆ విధంగా మరి ఆ మనుజుని యొక్క చిత్తము కృష్ణ భక్తి భావన అయి ఉన్నట్లయితే, ఒకవేళ మనకి మానవ జన్మే కాకుండా వేరే జన్మ ఏదైనా అంటే దేహం ఏదైనా లభించినా
భక్తి భావన తిరిగి కొనసాగుతుంది అనేటువంటి విషయంలో ఎటువంటి సందేహం లేదు అంటూ చెప్తూ ఉన్నారు శ్రీల ప్రభుపాదులు. అందుకే మనకు చెప్తూ ఉంటుండటువంటిది, ఈ భౌతిక జగత్తులో ఏది కూడా మనతో మనకి కలిసి వచ్చేటువంటిది కాదు. మనతో మనకు ఉండేటువంటిది ఒక ఆధ్యాత్మికమైనటువంటి విషయాలు మాత్రమే. సో కనుక ఆ ఆధ్యాత్మిక సంపదలను, ఆ కృష్ణ భక్తి భావన అంటే జీవుడి యొక్క వాస్తవిక ధర్మమైనటువంటి ఆ కృష్ణ చైతన్యాన్ని మేల్కొల్పుకోవడం. మరి కృష్ణ చైతన్యాన్ని మేల్కొల్పుకోవడానికి మనకి ఇస్కాన్లో ఇవ్వబడినటువంటి 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ ని పాటిస్తూ రోజు హరే కృష్ణ మహామంత్ర జపం చేస్తూ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవన్నామ స్మరణ చేస్తూ తదుపరి మన చైతన్యాన్ని కొనసాగించే విధంగానైనా మనకి అవకాశం లభిస్తూ ఉంటుంది. సో కనుక ప్రతి ఒక్కళ్ళు ఈ భౌతిక జగత్తుకు సంబంధించిన బంధనాలకు సంబంధించినటువంటి విషయాలు కాకుండా ఆధ్యాత్మిక అంశాల వైపుకు మనల్ని మలుచుకుంటూ మనకి ఎన్నో మార్గదర్శకాలు రూపగోస్వాములు వారు, షడ్గోస్వాములు మనకి ఇచ్చినటువంటి జీవగోస్వాములు వారు, అలాగే మనకి ఆధ్యాత్మిక ఆచార్యులు భక్తి వినోద ఠాకూర్ ఎన్నో కీర్తనలు మనకి వారు ఇచ్చినటువంటివి. శ్రీల ప్రభుపాదులు వారు ఎన్నో పుస్తకాలు మనకు అందించారు. అవి చదువుతూ ఆధ్యాత్మిక వైపుకు మరుగుతారని ఆశిస్తారు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. హరే కృష్ణ. ధన్యవాదాలు.